আঁর তালতো ভাইয়ে ন ফারে। আঁরা চন্দনার মন্দিরত উঠির গাইস। এই যে, আর সদ্য গাইয়ের ওরা ন গিয়ে গই। বলে, হর হর মহাদেব। হ্যালো গাইস, আমি উঠতেছি ভোলেনাথের মন্দিরে। হ্যাঁ, আমি ফার্স্ট টাইম উঠতেছি গাইস, কোনো সময় উঠি নাই। এই ফার্স্ট টাইম উঠতেছি গাইস। গাইস, পরে উঠে সব বলবো। সব সাথেই থাকুন, পরের ভিডিওতে অবশ্যই দেখবে আমি ভোলেনাথের মন্দিরে উঠছি, এটা নিয়ে একটা ভিডিও দিব। হর হর মহাদেব। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीमामृतात्। বম বলে। তো গাইস, বেশি টায়ার্ড অই গিয়ে গাইস। হ্যাঁ, এক্কানা গরি ফেললে হষ্ট গরি, অনরা এত হষ্ট গরি উডির, ভিডিও বানাইর, এক্কানা গরি ভিডিও শেয়ার গরিবেন, লাইক গরিবেন, কমেন্ট গরিবেন আর ভাইরাল গরিবেন। আঁই কেন হইতো, আঁই ঠিক। হাতে ইতালে গরম পড়ছে। ইতি পারিব। ইতি পারিব। গাইস, অদ্দুক উঠি আই। আর অদ্দুক আছে গাইস। তো উডি। এই যে ফাত দেহন, ফাত চন। এই যে হারা, এই হারার ভিতরে উডির গই গাইস। তো হর হর মহাদেব। মুখ টুক ধুই ফেলাই অদ্দুক আইস্যি, আর ন ফারির। গাইস, চলন, বাকি দেহা মন্দিরত অইব। গাইস, এই যে চন, আঁর পিছনে কি সুন্দর পাহাড়, এই যে সীতাকুণ্ড আসছি এখন, সীতাকুণ্ডর মধ্যে এই যে ভোলানাথ বাবার হাছে আছি। হর হর মহাদেব, হর হর মহাদেব। জীবনর এক্কান বড় ইচ্ছা আছিল সীতাকুণ্ড পাহাড়র মধ্যে উইট্টুম, অবশেষে এই ইচ্ছান ফুরন গইর্গি গাইস। তো আঁরা এক 10 হাজার চূড়ার মধ্যে গেই, একদম টপ যিয়ান মন্দির আছিল, ইয়ানত ধাপে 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 ফত্যেকখান ধাপে ধাপে উইট্টি, মানে এত সুন্দর, ন যাইলে কিন্তু ন বুঝতাম গাইস। আর তার বহুত মানুষ আছিল, ওরা তো জানন, কিন্তু এখন ফার বাদে বাদে বেক্কুন ওরা ন গিয়ে যায়, যার যার মতো করে গিয়ে। তো এখন এরকম আছি গাইস। ওকে। অবশেষে মন্দিরর মধ্যে উইট্টি, তো মন্দির যে এত সুন্দর, কল্পনার বাইরে, আঁই ন দেখিলে হয়তো ন জানতাম। আর মন্দিরর উপরত্তুন চারিমিক্কে দৃশ্য যে এত সুন্দর, এত সুন্দর পাহাড়, এত সুন্দর ভিউ। কেউ উইট্টো চন অবশ্যই হষ্ট গরি উডি একবার অইলে চাই আইবেন। বেশি সময় ন লাগে, 3 ঘন্টা সময় লাগে উডা নামাই। আঁই বিগত হয়েক বছর আগে গেইলাম, যতটুক গেইলাম নিচে ফুরা চাইয়েরে আই গেলাম গই, উদ্দে উডি ন ফারি। তো এহন বউত জন অঙ্গি আছিল, বইনও আছিল, আঁর ফুয়া দুয়া লই গেইলাম, বইনর মাইয়া সহ আরো বউত জন গেইলাম। তো ফুরা দল ফাঁদিয়েরে একসাথে উইট্টি, তেমন হনো ভয় ন লাগে, ভালা লাগে, একটু হষ্ট অইলেও ভালা লাগে গাইস। অবশেষে সেই মন্দির, যেই মন্দিরল্লাই মানুষ আইবার লাই দীর্ঘ ফার বাইয়েরে উডিয়েরে অতিক্রম গরে। এই মন্দিরর ভিতরে আঁই এহন ফুরা ভিডিও গরির, এই যে মন্দির ঘুরির আর অনরার সঙ্গে ভিডিও ক্লিপ লইর, যেহেতু মন্দিরর ভিতরে হনো ভিডিও গরি ন ফারে বলে, যার হারনে ভিতরর ভিডিও অনরারে দেহাই ন ফারি। ইবা অইলদে মন্দিরর চারিপাশে অংশ, আর এডে হাইবার জলও আছে, অনরা ফানিও হাইত ফারিবান, বোতলত গরি ভরি লই আইত ফারিবান। তো বেগ্গুন আইয়েরে কিছুক্ষণ এডে ভালা লাগে, শীতল এক্কান অনুভব। আর পাহাড়, এই যে মন্দিরর ব্রাহ্মণ মন্দির পরিষ্কার গরের, ব্রাহ্মণ মন্দির বাঁধি দি তারপর যাইবো গই। আজকের মতো আর ব্লগ কেন অবশ্যই কমেন্টে জানাবেন। Thank you guys.